12日、日曜礼拝を始めます。キリストのうちにこそ神の満ち満ちたご性質が形をとって宿っています。そしてあなた方はキリストにあって満ち満ちているのです。キリストはすべての支配と権威の頭です。共に賛美しましょう。教会福音賛美歌39番。愛する神様、今日このように共に集まり礼拝を捧げることができることを感謝いたします。今日捧げられる礼拝、あなたが守り導いてください。朗読される御言葉、捧げられる賛美、祈り、あなたが私たちを聖霊で満たして、それらを通して神様の栄光を表し、また大きな恵みを与えてくださいますように。先週はキリストが癒し主である、そのようなメッセージでした。今日も
体調を崩して来れない姉妹もいますけれども、あなたが引き続き癒しの御手を置いてくださいますようにお願いをいたします。そして、体の癒しだけでなく、罪、汚れ、すべての問題を解決する方がキリストであることを確認しました。救われた者として、キリストにある幸せのうちに、キリストがすべてで、キリストで十分だという、この祝福の中に私たちを生かしてください。私たちが騙されることなく、福音の祝福の中に生きるものとしてくださいますように。そして私たちを証人としてください。それぞれ与えられた生活の場所があります。学校や会社、また家庭で私たちを通してあなたの栄光を表し、私たちを証人としてくださいますように。ミッションライフ協会をあなたが導いてください。どのよあなたが出会いを与え、またこの世がどのようなものであるか、またそこに、キリストが解決を与えるということ、よく見えるようにしてくださいますように。そして世界を生かしていくような教会となるように、私たちの教会の歩みを祝福してください。今週、韓国に帰られる姉妹がおります。彼女の未来をあなたが祝福してください。日本で過ごした日々もあなたが生かしてください。韓国のために、また日本のために、世界のために役立つものとしてあなたが尊く用いてくださいますようお願いをいたします。主イエス・キリストの皆によって祈ります。アーメン。賛美しましょう。教会福音賛美歌308番です。
彼らはイエスに言った。ヨハネの弟子はよく断食をしており、祈りもしています。また、パリサイ人の弟子たちも同じように、あなたの弟子たちは食べたり、飲んだりしています。イエスは彼に言われた。花婿が一緒にいるのに花婿に付き添う友達に断食させることがあなたにできますか？しかしやがてその時が来て、花婿が取り去られたら、その日には彼らは断食します。イエスはまた一つの例えを彼らに話された。誰も新しい着物から布生地を引き裂いて古い着物に継をするようなことはしません。そんなことをすれば、その新しい着物を裂くことになるし、また新しいのを引き裂いた継ぎ木でも古いものには合わないのです。また誰も新しいブドウ酒を古い皮袋に入れるようなことはしません。そんなことをすれば、新しいブドウ酒の皮袋を張り裂き、ブドウ酒を流れ出て、皮袋もダメになってしまいます。新しいブドウ酒を新しい皮袋に入れなければなりません。また誰でも古いブドウ酒を飲んでから新しいものを望みません。古いものを良いというのです。ある安息日にイエスは麦畑をそうしておられたとき、弟子たちは麦を汲んで、手でも飲み出しては食べていた。すると、あるパリサイ人たちが言った。なぜあなたは安息日にしてはならないことをするのですか？イエスは彼を見せたいと言われた。あなた方はダビデが通例のものと一緒にいて、ひもじかったと気にしていたことを読まなかったのですか？ダビデは神の家に入って、祭司以外のものを誰にも食べてはならない一緒の愛のパンを取って自分も食べたし、友のものにも食べたというか与えたではありませんか。そして彼らに言われた。人の子は安息日の主です。別の安息日にイエスが会場に入って教えておられた。そこに右手のなれた人がいた。そこで律法科学者パリサイ人はイエスが安息日に人を治すことがかどうかじっと見ていた。彼を訴える口実を見つけるためであった。イエスは彼らの考えをよく知っておられた。それで手の苗た人に立って真ん中に出なさいと言われた。その人は上がってそこに立った。イエスは人々に言われた。あなた方に聞きますが、安息日にしてよいのは善を行うことか、それとも悪を行うことか、命を救うことなのか、それとも失うものかなのか、どうかですか。そして皆のものを言い回してからその人に手を伸ばしなさいと言われた。その通りにすると彼の手が元に通りになった。すると彼らはすっかり訓練図を失ってしまってイエスをどうしてやろうかと話し合った。福音の基準と題して、その帰国集でメッセージを送ります。世の中には多くの宗教がありますけれども、이세상에는 많은 종교가 있습니다만, ただ決まりを守ったりとか正しく生きたり、
それから儀式を行ったり、そういうところには誠の命はありません。 오직 룰을 지키든지 바르게 살든지 의식을 행한다든지 하는 것에는 참된 생명은 없습니다. しかしイエス・キリストの福音には命があります。 하지만 예수 그리스도 안에는 복음에는 사람을 살리는 생명이 있습니다. 私たちが陥って苦しんでいるもの、悪いもの、悲しいこと、そういうことを全て変える力があります。 우리의 잘못된 것들을 무서운 것들을 그런 것 잘못된 모든 것들을 고치는 힘이 있습니다. 今日はこの死んだ宗教、そういう考え方とこの生きた福音、その違いについて確認したいと思います。 오늘은 죽은 종교와 산 복음의 차이에 관하여 확인하고자 합니다. 今日の話は先週の聖書の箇所、このレビの家での宴会のところから続いています。 오늘의 말씀은 지난주 말씀드린 레이 집의 연회를 읽는 것입니다. 先週の箇所ではレビのイエス様によって救われましたし、また皮膚病になっていた人、それから中部、体が麻痺していた人もイエス様によって救われました。 레위도 구원을 받고 나병 환자도 구원을 받고 중풍 환자도 예수님에 의해서 구원을 받았습니다. 彼らはイエスは神の子キリストだ、そのように見てイエス様を受け入れて、そして病気が癒され、また罪が許され、また清めを受けたわけです。 그들은 예수님을 하나님의 아들 그리스도라고 제대로 보고 제사함을 받고 정함을 받았고 그리고 병을 치유받았습니다. しかし律法学者パリサイ人たちはそうではありませんでした。 하지만 율법학자 그리고 바리새인들은 그렇지를 못했습니다. 彼らは聖書の専門家、宗教のリーダーだったんですけれども、でもイエスが神の子キリストだということが分かりませんでした。 그들은 성경의 전문가였음에도 불구하고 예수가 하나님의 아들이라는 그리고 그리스도라는 것을 알 수가 없었습니다. この目の前にイエス様の権威とか力っていうのが明らかに示されたんですけれども、 눈앞에서 예수님의 권세나 예수님의 권능이 자신들 앞에서 이렇게 증명되었는데도 그렇습니다. 彼らにとっては自分たちの持っている常識とか自分たちの宗教の伝統、そっちの方が大事だったわけです。 그들에게 있어서는 자신들의 성식이나 자신들의 전통 같은 그런 세상 룰 따위가 중요했었습니다. でイエス様がそれに当てはまらないということで、イエスはおかしい、そういうふうに遠ざけてしまったわけです。 그들 가운데 예수님이 너무 이렇게 안 어울렸기 때문에 그걸 받아들이지 못했습니다. 今日の箇所も基本的にそういう話が続いていきます。 오늘 말씀에서도 기본적으로는 전주와 비슷하게 이러한 내용을 담고 있습니다. まず、最初に、パリサイ人と律法学者たちはなぜあなた方は断食をしないのかっていうふうに言うわけです。 우선 바리새인들이 말하는 것은 왜 금식을 하지 않는가를 말하고 싶습니다. 断食をして祈るっていうのはもうご飯も食べないで仕事もしないでもうひたすら祈りに専念するということです。 금식이라는 것은 밥을 먹지 아니하고 오직 이 기도에 이렇게 집중하고 이렇게 하는 것을 말한 거기 때문에 좋은 의미를 말합니다. それは基本的に良いことです。 기본적으로 아주 좋은 것입니다. イエス様も少し前のところで40日40夜の断食をされました。 예수님도 이 전에 말씀에서 40일간 금식 기도를 하였습니다. でもこの今のイエス様が宣教されている時では断食よりも目の前のキリストが大事でした。 하지만 이 선교 기간 동안은 금식보다는 눈앞에 이렇게 선교가 중요했습니다. イエス様がいろんな働きをされているわけです。 예수님이 이런저런 역사를 일으키실 때입니다. 何よりもそこに注目すべきでした。 무엇보다도 그것에 집중을 할 때였습니다. なんでいつでもできる断食に捉えられて今その場で行われているキリストの素晴らしい働きが彼らには見えなかったんでしょうか。 왜 언제라도 가능한 이 금식에 잡혀서 지금 이 시기에 그리스도가 안 보이는 것입니다. 花婿が一緒にいる間は花婿と一緒に喜ぶんだっていうふうにイエス様が説明しました。 신랑. 아, 신랑. 신랑과 함께 했을 때 신랑에게 집중.
신랑에게 집중합니다. 죄송합니다. 잘못 들었어요. 目の前のキリストを彼らは喜べばよかったわけです。 눈앞에 그리스도를 기뻐하면 되는 것이었습니다. この後ちょっと飛びますけれども6章のこの安息日に麦の方を食べる、もみ出して食べる、それから安息日に病人を癒すということもこの話も同じことです。 말씀을 좀 넘어가자면 6장에 이렇게 안식일 날 그러니까 보리를 이렇게 하면서 먹는 것과 그리고 안식일 날 병자를 치유한다는 이야기도 이어갔습니다. 安息日は仕事をしないで神様を礼拝して神様のことをゆっくり考えて過ごしましょう。そういうために定められました。 안식이라는 것은 일을 하지 아니하고 하나님께 예배하고 그리고 하나님의 일을 천천히 생각하면서 하도록 이렇게 정해져 있습니다. そのために仕事をするなというふうに決められたわけです。 그것을 위해서 주일날은 일을 하지 말라는 것입니다. でも仕事をしちゃいけない、仕事をしちゃいけない、そのことにとらわれてしまってこの目の前におられるキリストが全く見えなかったわけです。 하지만 이 가운데 이렇게 일을 해서는 안 된다라는 그 자체에 잡혀서 눈앞에 예수님을 못 보게 됩니다. 別に麦を食べてもいいじゃないですか。 사실상 이렇게 밀 같은 걸 먹어도 상관없는 거 아닙니까? 食べるときにこうやって麦といっても殻がついてるこの取ったまんまの麦だからこうやってやらないと食べられないわけですよね。 그 밀을 이렇게 비벼가지고 먹지 않으면 먹지를 못하죠. これをやるのが仕事だっていうふうに。 이렇게 비비는 게 일이라고 하면 이야기가 안 되는 것입니다. それからイエス様が病気を治したらそれは病気を治すという仕事をしたじゃないかっていうわけです。 그리고 예수님이 병자를 치유하셨다면 그 치유한 그 자체가 일이지 않느냐라는 것이 바리새인들의 논점입니다. 素晴らしいイエス様の働き、イエス様の救いの働き、それが行われているのに自分たちが今まで自分たちで作った掟ですね。それがもう心を縛ってしまってイエス様のことを素直に見ることができなかったわけです。 예수님이 바리새인 아들 앞에서 이렇게 엄청난 역사를 일으키시고 있음에도 불구하고 그들의 지금까지 이렇게 관례나 그런 것들이 이렇게 무너지는 거 아닌가 하고 이렇게 괴롭게 된 것입니다. それに対してイエス様は人の子は安息日の主ですとおっしゃいました。 여기에 대하여 예수님은 인자는 안식일의 주라고 말씀하십니다. 人の子っていうのはイエス様のことですね。 인자라는 것은 예수님을 말씀하고 계십니다. イエス様こそ安息日の主です。 예수님이야말로 안식일의 주이십니다. イエス様、キリスト、神様、そこに集中することが安息日の一番大事なことです。 예수, 그리스도, 서로 그리스도니 집중하는 것가 집중하는 것이 안식일의 의미입니다. ですから自分たちの常識とかそういう自分たちで決めた決まりとかそういうところを一生懸命やるんじゃなくてもうそれはもうやってもやらなくてもいいのでとにかくキリストに集中するということそれが重要なことでした。 자신들의 지식이나 자신들의 그런 규례 같은 것들을 하는 것이 아니라 오직 그리스도에 집중하는 것이 안식일입니다. 一般民衆は植え替えていたので自然にもイエス様ということでそっちに向かっていたわけです。 일반 군중들은 이렇게 예수님의 구피페이 있었기 때문에 예수님 하면서 이렇게 몰려들었습니다. でも立法学者パリサイ人には今まで築き上げてきた知識があって 그렇지만 율법학자나 이렇게 바리새인들은 지금까지 지식이나 이렇게 규례들이 있었기 때문에 こだわり自分の生き方があったので、それでイエス様の方に行くことができませんでした。 그리고 고집이나 지금까지 인생도 있었기 때문에 예수님께 가는 것이 불가능했습니다. せっかくキリストが現れたのに古い自分たちの常識にとらわれて新しいものが見えなかったのが彼らです。 모처럼 그리스도가 나타나셨는데 낡은 자신들의 상식에 잡혀서 새로운 것들이 보이지 않게 되었습니다. そのことを説明するためにイエス様は新しいもの、古いものということで例えの話をされました。 이것을 설명하시기 위해 예수님은 낡은 것과 새로운 것들의 예를 드십니다. 新しい着物があって、そしてこちらに古いボロボロの着物があったときにボロボロの着物がちょっと破けたということで新しい着物を引き裂いてこっちに修理するそういうことはしないわけです。 이게 낡은 옷과 새 옷이 이렇게 있는데
낡은 너덜너덜한 옷을 너무 소중히하고 새 옷을 찢어서 낡은 옷에다 땜박는 것은 맞지 않습니다. 古いのは捨てて新しい服を着なきゃいけません。 너덜너덜한 그것은 버리고 새로운 것을 입으면 되는 것입니다. ブドウ酒の話もありました。 포도주에 의한 말씀이 나옵니다. 今ブドウ酒は瓶に入って売られてます。この瓶に入っていますけれども、 지금의 와인은 이렇게 병에 들어있지만은 昔はそういう瓶がなかったので、この革袋ですね。この羊とかそういうこの動物の皮で袋を作って、そこにこう水とかブドウ酒とかを入れてたわけです。 옛날에는 그 병이 없었기 때문에 이렇게 가죽이나 뭐 그러한 것들에 포도주를 넣든지 물을 넣든지 그래야 했습니다. で、ブドウ酒っていうのは発酵していきますので、こう膨らんでくるわけです。 포도주라는 것은 발효를 하기 때문에 가스가 나와서 이렇게 부풀어 오릅니다. で、新しい皮袋だとこう伸びて膨らんだとしても大丈夫なんですね。 새로운 이 부대 그러니까 가죽 거기에는 새롭기 때문에 이렇게 발효가 된다 하더라도 이렇게 쫙 늘어나기 때문에 괜찮습니다. でも古くても硬くなってしまった皮袋に新しいブドウ酒を入れるともう発酵して膨らんだ時にそれが破けてもう全部ダメになってしまうわけです。 낡은 부대에다가 이렇게 새 포도주를 넣게 되면 나중에 이렇게 발효가 돼가지고 나중에 못 쓰게 됩니다. だから新しいブドウ酒にはもう古いのは捨てて新しい皮袋に入れなければいけないわけです。 그렇기 때문에 새 포도주는 새로운 부대에다가 집어넣지 않으면 아니 됩니다. 부대라는 것은 가죽 주머니를 말합니다. この例え話は古いものを捨てて新しいものを取りなさいということです。 이 예시는 낡은 것은 버리고 새로운 것을 구하라는 것입니다. でも5章の最後のところに書いてありますけれども、人は古いものが好きなんです。 5장 마지막 절에 적혀 있습니다만 사람은 낡은 것을 좋아합니다. これはブドウ酒の話なんですけど、一般的にブドウ酒はヴィンテージの古いよく熟成したやつの方が美味しいっていうふうに言われています。 그리고 와인은 이렇게 빈티지만 그러니까 묵은 것이 좋습니다. で、やっぱり古いのはいいなっていうことです。 그리고 이렇게 몇 년도 산이라 하면서 이렇게 오래된 것을 좋아합니다. 이게 좋구나 하면서. で、ワインだったら古いのを買えばいいんですけれども、 이게 만약에 와인이라면은 이렇게 시간이 지난 것들이 좋겠죠. ここで言っているのは霊的な話です。 하지만 여기서 말하고 있는 것은 영적인 부분입니다. 古いものと言われているのは単にこう古いのではなくて、今まで自分が培ってきたいろんなこう考え方、福音ではないこの人間が作った決まり事であるとか、自分のこだわりとか、自分のが閉じ込められている枠とか、そういうものです。 여기서 낡은 것이라는 것은 잘못되어 있다는 것도 지금까지 고집이나 지금까지 잘못되어 있던 삶 속에서의 모든 것들을 의미합니다. で、そういうのはもう捨ててキリストの福音を受け入れなさいということです。 그러한 것들을 버리고 그리스도의 복음을 받아들이라는 것이 오늘의 말씀입니다. ここで、立法学者やパリサイ人が持っていた古いものっていうのは自分たちがこう築き上げてきたユダヤ教の伝統ですけれども、 여기에서 낡은 것이라는 것은 지금까지 바리새인들이나 이렇게 율법학자들이 이렇게 만들어온 그 규례 같은 것들입니다만, 今この現代社会に生きている人でそういうユダヤ教の立法にこう捉えられている人っていう人はあんまりいないと思います。 하지만 지금 현재인들 가운데 유대인들의 이러한 것들을 행하고 있는 사람들은 거의 없습니다. でも違う、現代人の常識といったものがあります。 지금의 현대인들의 상식이라는 것들이 있습니다. 例えば正しく生きるべきだ、正しく生きるのは良いことだということです。 예를 들면 바른 삶은 좋은 것이다 라고 합니다. もちろん良いことですね。 당연히 이런 건 좋은 것입니다. でも正しく生きたら救われるかというとそういうわけではないわけです。 바른 삶을 살고 있다면 이게 구원되는가? 하지만 그렇지는 않습니다. 日本ではよく一生懸命やりましょうと言います。 일본에서는 열심히 합시다라는 그런 표현이 있습니다. 頑張りましょ 간마리마쇼라고 합니다. う。もちろんいいことです。 물론 이런 것들은 좋은 것입니다. でも一生懸命やって頑張ったら救われるわけではありません。 이렇게 필사적으로 열심히 한다 해서 구원을 받는 것이 절대 아닙니다.
人間は自分の力で自分を天国に押し上げる、そういうことはできないわけです。 인간의 힘으로 천국으로 가는 것이 불가능합니다. 人は神様から離れて罪の中に死の中に陥ってしまいました。 사람은 죽음 가운데 떨어지고 말았습니다. サタンに支配されています。 사탄의 지배하에 있습니다. で、一生懸命良いことをしようとしても自分の罪、汚れ、病んでいること、それを取り除くことはできないわけです。 자신의 사단의 지배하에서는 자신의 이렇게 죄와 그리고 더러움 이런 것들을 이렇게 빼내는 것들이 도저히 불가능합니다. それで人間にはできないそういうことを代わりに神様がしてくださったのがイエス・キリストです。 이것을 인간의 힘으로는 되지 않는 것을 도저히 못하는 것을 해주러 오신 분이 예수 그리스도입니다. キリストが私たちのために人となって来てくださいました。 그런 그리스도가 인간으로서 와주신 것입니다. そして私たちの罪、汚れ、苦しみ、悲しみ、そんな私たちではどうすることもできないそのようなものを全て背負って十字架にかかって死んでくださいました。 죄와 더러움, 괴로움 이런 것들을 자신이 짊어지고 십자가에서 죽으신 것입니다. サタンを打ち破って私たちを暗闇の支配から救い出してくださいました。 사단을 박살내고 우리를 어둠 가운데 흑암 가운데 이렇게 잡아내신 것입니다. ただキリストをそのキリストを受け入れることによって私たちは神の子とされました。 오직 그 그리스도를 영접하는 것으로서 우리는 하나님의 자녀가 되는 것입니다. 義とされ清められそして祝福を受けるものとされたわけです。 의인으로서 이렇게 인정받고 축복받는 것입니다. これが福音の基準です。 이것이 복음의 기준입니다. 世の中の考え方ではなくてただキリストで私たちは神の子だったこれが新しい神様の福音です。 이 세상 기준이 아니라 예수 그리스도를 영접함으로써 하나님의 자녀가 된다는 것입니다. 正しく生きるということについて今考えてみました。 바른 삶을 사는 것에 대해서 말하고 있습니다. 他にもいろいろあるわけです。 이 외에도 이런저런 문제가 많이 있습니다. この世の考え方また枠になっているようなものです。 이 세상에 세상에 틀이 되어 있습니다. お金があれば幸せになれる。あれは手に入れたら幸せになれる。それがかなり多くの人が勘違いしていることです。 돈이 있으면 행복하다, 뭐가 있으면 행복하다 그런 잘못된 생각이 있습니다. 誠の幸せはそこにはないわけです。 참된 행복은 그 안에 있지 아니합니다. それからまた自分の心の傷とかそれからもういつもハマってしまう考え方とかそういうものもあるかと思います。 그리고 자신의 상처, 지금까지의 상처나 항상 이렇게 빠져버리기 쉬운 것들이 이렇게 항상 존재합니다. あまりにもずっとそこに生きてきたので新しいキリストが来てもそこに行かないでずっとそこの中でぐるぐる回ったりするわけです。 너무나도 지금까지 그러한 삶을 살아왔기 때문에 그러한 삶에 너무나도 쉽게 빠져버리고 예수님이 있음에도 불구하고 그렇게 거기서 벗어나지 못하는 경우가 많습니다. でもイエス様は最も低いところに来てくださって全ての人を救い出してくださる方です。 하지만 예수님은 제일 낮은 곳에서 태어나셔가지고 그런 분들을 다 품으셨습니다. もう自分の考えとかこだわりとか傷も全て捨ててまたイエス様に委ねてそしてキリストの祝福の中に入っていきたいと思います。 자신의 생각과 상처들을 다 버리고 예수님의 복음 안에 들어가길 바랍니다. またクリスチャンとして長く生きてきた人 그리고 크리스찬으로서 이렇게 긴 인생을 살아오신 분들 教会の良い文化の中で育ってきたと思います。 교회의 좋은 문화 가운데 자라왔다라고 생각합니다. でも考えてみるとその教会のキリスト教会の文化が全て正しいかというとそういうわけでもないわけです。 하지만 생각해보면 그 모든 문화가 다 바른 것이냐라고 생각한다면 또 그렇지도 아니한 것 같습니다. 今日出てきたこの立法学者パリサイ人という人はそういうところの罠に引っかかったわけです。 오늘 말씀 중에 나온 율법학자들이나 바리새인들을 보면 그
충당한 사람들이라고 생각합니다. 安息日をきちんと守りましょう。それを一生懸命やり続けてどんどん発展させて結局キリストが見えなくなってしまったわけです。 안식일을 확실히 제대로 보내지 않고 막 이렇게 만들어놨던 룰들이 생겼는데 거기에 사람들이 결국은 잡혀버리고 만든 곡입니다. 立法主義とか神秘主義とか教会の中でもただキリストというのではなくてちょっと違うものを一生懸命やってそこに集中してしまうそういうこともあると思います。 그리고 율법 가운데 그리고 신비주의 같은 것들에 잡혀서 다른 것들을 이렇게 중요시하다 보니까 본론적인 것들을 놓쳐버리고 맙니다. 人間の宗教ではなくただキリストこの祝福の中に入っていきたいと思います。 인간의 종교가 아닌 오직 그리스도라는 것에 집중하였으면 합니다. 今日も第2コリント5章17節の御言葉を確認したいと思います。 오늘 고린도전후서 5장 17절의 말씀을 보고자 합니다. 誰でもキリストのうちにあるならその人は新しく作られたものです。古いものは過ぎ去って見よすべてが新しくなりました。 누구라도 그리스도 안에 있으면 그 사람은 새롭게 만들어진 것입니다. 낡은 것은 지나갔으니 보라 모든 게 새롭게 되었습니다. 私たちはもう古いものは全部過ぎ去って新しくされたものです。 낡은 것은 버리고 모든 것들을 하나님이 새롭게 해주셨습니다. そしてこれは私たちの考えを超えた大きな祝福です。 이것은 우리들의 생각을 넘어선 크나큰 축복입니다. 自分の頭の中でこれぐらいだろうとかそういうことを考えないで自分の考えを超えたもっと大きな神様の恵みに委ねていきたいと思います。 우리들 생각에 잡혀서 이 정도의 축복이겠지라고 이렇게 정하지 아니하고 하나님이 주시는 크나큰 축복 가운데 들어가시기를 원합니다. エペソ人への手紙3章の20節と21節です。 에베소서 3장 20節と21節 20절하고 21절입니다. エペソ人への手紙3章20節21節 에베소서 3장 20절에서 21절입니다. どうか私たちのうちに働く力によって私たちの願うところ思うところのすべてを超えて豊かに施すことのできる方に教会によりまたキリストイエスにより栄光が世々にわたって常しえまでありますように。 우리 가운데서 역사하시는 능력대로 우리가 구하거나 생각하는 모든 것에 더 넘치도록 능력하실 예게 교회 안에서와 그리스도 예수 안에서 영원히 대대로 영원무궁하기를 원하노라. 아멘. 神様は私たちの願うところ思うところを超えて私たちを福音の祝福の中に入れて、祝福してくださいます。 하나님은 우리가 바라는 것을 넘어서서 하나님이 원하시는 가운데 축복을 더 주십니다. 古いものを捨てて神様がくださる素晴らしい福音の世界に身を委ねていきましょう。 낡은 것은 버리고 하나님이 주시는 축복 가운데 들어가십시다. お祈りをします。 기도하겠습니다. 愛する神様、 사랑하는 하나님, キリストの福音が示されました。 그리스도의 복음이 선포되었습니다. この祝福の中に入れてくださったことを感謝いたします。 이 축복 가운데 넣어주신 것을 감사드립니다. 今まで私たちを捉えていた考えの枠であるとか 그리고 지금까지 우리들을 잡고 있었던 생각의 틀이나 心の傷であるとか 마음의 상처나 この世の常識であるとか 이 세상의 상식이나 それを超えてあなたは大きく私たちを祝福してくださいます。 이러한 것들을 넘어서서 하나님은 우리를 축복해 주십니다. 古いものを捨てて 낡은 것은 버리고 キリストの福音の祝福の中に私たちを導き入れてください。 그리스도의 축복 가운데 우리들을 인도하여 주시옵소서. イエス・キリストの皆によって祈ります。 예수 그리스도 이름으로 기도드렸사옵나이다. 아멘. 신세가 262번です。 찬양과 헌금입니다.